오늘은 아침 조식 휴가예요. 딸 이수하고 친구 유미가 자기네가 둘이 맡아서 한다고 오늘 조식 휴가 줬어요. 그래서 지금 8시 반인데 운동 나왔어요. 근데 날씨가 엄청 바람 불고 밤새도록 바람 엄청 불었어요. 태풍 수준 정도로 바람이 불고 있는데 바닷가로 나가면 아마 파도가 엄청 칠 것 같아요. 완전 무장하고 나왔어요. 바람이 많이 불어가지고 더워요. 한겨울에 입는 파카 꺼내 입고 귀마개 모자 쓰고 아무리 바람 불어도 안 춥겠죠? 자, 여기 바다 보이는데 습난하죠? 이쪽에 이렇게 검 푸르게 날씨가 우중충합니다. 열심히 달려가 보겠습니다. 어머 세상에, 하우스가 어젯밤 바람에 그냥 이렇게 돼버렸어요. 와. 오전 9시인데 구름이 잔뜩 끼고 빵! 어디 갔지 자식? 추우니까 들어갔나봐. 맨날 여기서 진돗개 한 마리가 저 짖고 있는데. 돼지죠. 날라가. 나 걸어가는데 뛰네. 바람이. 재밌다. 엄청 빨리 가. 파도가 죽이네. 이런 생생한 현장을 담아드리고 싶습니다. 현장 리포터 제주엄마였습니다. 진짜 재밌어. 오늘은 제가 이 생생한 현장으로 운동을 나왔습니다. 걷는데 바람에 끼고 있어요 지금. 바람에. 그래서 이 해안가 논진물에서 대평리까지 제가 쭉 걸어가 보려고요. 토요일이면 이 해변가를 많이 걷는데 오늘처럼 이렇게 바람이 많은 부는 날에는 처음이에요. 파란 하늘도 조금 보이네요. 아침 조식을 안 하니까 마음이 여유롭네요. 새벽 운동 나올 때도 시간 맞춰 들어가야 하니까 마음이 급하거든요. 근데 오늘은
마음 편하니까 뭐 늦던 오전 중으로만 들어가면 되니까 빵! 느긋하게 걷고 가렵니다. 좋네요. 이렇게 일주일에 한 번 정도는 많이도 필요 없고 딱 하루만 휴가를 주면 좋을 것 같네요. 이제 이쪽으로 여행 오시면 이 길을 논진물에서 대평리까지 걸어도 되고 대평리에서 논진물까지 걸어도 되고, 그래도 겨울 파카 입고 나왔더니 춥지는 않아요. 바람은 많이 부는데. 이건 뭐지? 유채인데 유채? 유채 그냥 심어놓은 것 같은데? 여기는 얘를 보고 너무 이쁘죠. 여기도 다 거예요. 엄청나네요. 엄청 많네. 파도 타는 애들이. 저기 삼박산이 보이죠? 그 옆에는 송악산이 보이고, 저기는 마라도, 가파도 다 보입니다. 형제섬까지 다 왔어요. 여기가 대평리. 딱 만보네요. 만보. 만보면 한 1시간 40분 정도 걸은 거예요. 어디서 나왔니? 어디서 나왔어? 어? 어디 가려고? 하지마. 아, 너무 귀여워. 괜찮아. 무섭지 않아. 도망가지 마. 아이 자식. 아, 이제 버스에서 내려서 집에 다 왔어요. 돌담 보이면 저희 집입니다. 맞죠? 간판 쓰러지고. 옹다리 이렇게 해놓고 찍어? 나 조금밖에 안 먹었는데 뭘 찍어. 그래도 먹은 건 너네 먹은 거지. 먹으라고 사온 거지. 나는 지금 이거 딴 거 먹었단 말이야. 그러니까 나는 의문점이 그거야. 차라리 이걸 먹을 거면 이걸 안 먹는 게 낫지 않아? 그치? 공감합니다. 그치? 이걸 드시면 안 되죠. 이거 먹고 또 이것도 조금 먹는 거지. 그 대신 많이 먹지 않으려고 하는 거야. 그러니까 차라리 이거 하나를 조금 먹는 게 낫지. 배가 안 차니까. 그러니까 엄마는 그냥 이걸로 더 칼로리 늘렸을 뿐이야. 아니야. 뭘 아니 합리 근데 엄마 살 맞아. 진짜 많이 빠졌어. 먹어야 돼. 그건 맞아. 뒤태가 진짜 대박. 진짜?